거절을 하고 있는 거야. 그러는데 또 두 번째 친구한테 얘기했어. 두 번째 친구한테 얘기하니까 그래? 그러면 내가 가줄게. 응? 가주는데 내가 왕궁 안에는 안 들어가. 왕궁 안에는 안 들어가고 그 문 앞에까지만 가줄게. 왕궁 안에 안 들어가면 무슨 필요가 있어요? 응? 그냥 들러리려다가 갔다가 오기만 하면 되는데 그거 보러 가겠어? 아, 너도 안 되겠구나. 들어가서 네가 얘기할 것은 네가 얘기하고 네가 죄를 받아 이러는 거야. 그러니까 참 너무나도 실망한 거야. 너무나도 실망해가지고 세 번째 친구한테 얘기를 하니까 야, 나 오늘 왕궁에서 나로 오라 그래. 근데 나 지금 죄를 많이 졌다고 근데 난 아무 생각도 없어. 무슨 죄를 졌는지 생각이 안 나. 그러니까 내가 좀 가줄래? 그러니까 그래? 내가 너 사정 다 알고 내 마음 다 알고 내가 얼마나 결백한 친구인지 내가 다 아니까 내가 가줄게. 그러고 나서는 거야. 그 친구가 누구였어요? 생각지도 않았고 지적했고 자기 이래라 저래라 했고 이러는 사람이란 말이야. 근데 믿지 못했던 사람은 믿어지게 되고 내가 믿었던 사람은 믿지 못하게 된 거예요. 세상과 똑같아. 세상과 똑같아. 그런데 그 친구가 누구냐면은 이 이야기는 탈무드에 나오는 말씀이야. 이야기야. 탈무드에 나오는 이야기. 세 번째 친구는 누구겠어요? 세 번째 친구 예수님. 예수님. 첫 번째 친구는 물질이야. 물질 가지고는 우리가 천국에 못 가잖아요. 아무리 세상에서 물질이 많고 세상에 금은보화가 있다 할지라도 그걸 가지고 천국에 가겠어? 아무 필요가 없어. 내 목숨 떨어지면은 그건 무용지물이야. 그냥 바벨탑처럼 우르르 무너져. 무슨 필요가 있어요? 지금 얼마나 지금 정치에서 물질 때문에 저렇게 혈안이 벌거네요. 그렇게 죄를 짓고도 자기는 결백하다고 그러고 죄 없는 사람은 가둬놓고 저렇게. 두 번째 친구는 세상의 형제, 자매, 부모야. 형제, 자매가 나 천국 가는데 같이 갈 수 있어요? 못 가잖아. 응? 기도는 해줄 수 있어. 무덤까지는 가줄 수 있어. 무덤에 묻히는 데까지는 가줄 수 있어. 그러나 그 외로는 못 가. 못 들어가. 그것은 누구밖에는 못 들어가요? 예수님 이름밖에는 못 들어가잖아요. 우리는. 세 번째 친구가 예수님이라고. 아멘. 예수님은 어디 처음서부터 끝까지 나를 인도해 주신단 말입니다. 아멘. 예수만 믿어지면은 믿어져야 돼. 그냥 믿는 것 가지고는 안 되고 확실하게 나를 구원해 주신 예수님이라고. 아멘. 우리가 성령 받지 않고는 천국에 못 가잖아요. 성령 받아야 천국에 가요. 아멘. 표적이 있어야 돼. 표적 없이는 우리가 천국에 못 가요. 아멘. 세상에 타락해서 돌아다니다가도 그 옛날에 성령 받았던 거 생각하고서 돌아오잖아요. 아멘. 우리는 그런 하나님을 믿고 의지하면서 여기까지 왔잖아요. 우리가 성령 받았으면 여기 왔겠어요? 못 온단 말입니다. 응? 그러니까 우리는 그 세 번째 친구 예수님만 바라보고 의지하면서 온전히 주님만 바라보고 나가는 2026년도 한 해가 되기를 원하고 아멘. 하나님 앞에 승리하기를 원합니다. 아멘. 언덕에 올라가야 돼요. 끝까지 산 봉우리로 올라가야 돼. 아멘. 봉우리 올라가지 않고는 맨날 그 자리야. 넘어지고 쓰러지고 자빠지고 미끄러지고 그 자리에 앉았으면 그 자리밖에 안 돼. 발 털고 일어나서 아멘. 하나님 여기서도 이게 우리들 가는 과정이야. 천국에 가는 과정이야. 아멘. 만들어지는 과정이야. 아멘. 아까도 그랬지만은 우리 심령이 그렇게 조금 좀 내가 옹졸해. 내가 그런 심령이야. 거기서도 그냥 일어서야 돼. 아멘. 그래, 그럴 수 있어. 인간이기 때문에. 그래야지. 어쨌다 자꾸 이러면 안 돼. 여기서 그냥 다 털고 그래. 세상 사람들은 세상 남자들은 여자들도 그렇고 술 한잔 먹고 탁탁 털잖아요. 근데 우리 믿음의 형제들은 탁탁 털지를 못해. 꽁하면
영적으로는 그게 오래 간단 말이야. 술을 안 먹으니까 우리는 그냥 말씀으로만 그냥 나가려니까 조금 좀 좁아. 근데 좁은 마음을 우리가 넓히는 나나 여러분들 되길 원합니다. 억지로라도 넓혀야. 그러다 보면은 성령이 역사하시거든요. 저는 그렇더라고요. 억지로라도 미안해, 내가 잘못했어, 미안해 하면은 성령님이 그 안에 오셔서 품어주시오. 그러다 보면은 편안해. 편안한 예수님이잖아요. 예수님 아니고는 우리가 어떻게 이 길을 가겠어요. 예수님을 바라보고 예수님 한 분만 의지하면서 예수님이 인도하시는 대로 순종하면서 나가는 2026년도가 되길 원합니다. 예수님께서 우리를 천국까지 인도하고 안전하게 인도해 주실 줄 믿습니다. 사도행전 16장 31절과 34절의 말씀은 바울과 실라 예수님께서 선생님께서 유럽의 첫 성인 빌립보에서 전도하다가 감옥에 갇혔다가 하나님의 기적으로 옥문이 열려 추록한 사건에 관한 기록입니다. 우리는 감옥에 갇혀도 있었어. 왜? 어떻게? 육적으로 감옥에 갇혀 있는 것도 있겠지만 영적으로 우겨쌈을 당했잖아요. 여기까지 올 적에는 돈도 없어, 먹을 것도 없어, 힘들어. 뭐 세상 말로 돈 떨어져, 담배 떨어져, 뭐 신발 떨어진다고 이러지만서도 우리는 세상에서 그런 때도 있었단 말입니다. 그렇게 오다 보니까 하나님이 또 넓은 길도 주셔. 기분 좋은 때도 있어. 그런 때를 우리가 하나님의 은혜로 인도해 주셔서 여기까지 감옥에서 탈출하고 이 작고가 풀리고 옥문이 열려지는 2026년도가 되시기를 원합니다. 사도행전 16장 25절에 보면은 밤중쯤 되어서 바울과 실라가 기도하고 하나님을 찬미하며 제수들이 듣더라고 했습니다. 감옥에서도 들어요. 지옥에서도 들어요. 그날 밤 바울과 실라가 드리는 기도 소리와 찬송 소리가 깊은 밤 깊은 옥에 메아리 쳤습니다. 그 기도와 찬송 소리를 다른 제수들이 다 들었다고 했습니다. 그러나 그 중요한 것은 그날 밤 두 사람의 그 기도와 찬송 소리를 하나님이 들으셨다고 했어요. 하나님이 들으시고 지진을 일으켜 옥문이 열렸어요. 작고가 풀렸어요. 우리 목사님들 가정에 교회 위에 이런 일이 있습니까? 지금 우겨쌈을 당하는 일이 있습니까? 있다 할지라도 우리는 믿음으로 승리하는 나나 여러분들이 되기를 원합니다. 우리의 기도와 찬송 역시 하나님께서 들으시고 그러므로 기도와 찬송은 소중합니다. 악한 것들이 떠나가잖아요. 묶인 것들이 풀리잖아요. 막힌 것들이 뚫어지잖아요. 26절에 보면 호련히 큰 지진이 나서 옥토가 움직이고 문이 다 열리면서 모든 사람의 매인 것이 다 벗어진지라고 했습니다. 우리는 풀리고 벗어지고 뚫리는 역사를 믿습니다. 지진으로 땅이 흔들리면서 하나님이 흔들어 주시면은 저나 유복이 될 줄 믿습니다. 저나 유복이 돼요. 믿음만 올바르게 섰다면은 하나님이 뒤집어 주시고 그런 역사가 하나님이 인도해 주신 줄 믿습니다. 우리들한테 하나님의 기적은 옥문을 엽니다. 하나님의 기적은 닫힌 문을 엽니다. 하나님의 능력은 맺힌 것을 풀고 묶인 것을 풀어줍니다. 하나님의 초자연적 기적은 고난과 고통과 억울함을 무릅쓰고 기도하고 찬송했을 때 일어나는 것입니다. 절망적 사건 앞에서 절망하면 절망밖에 남는 것이 없어요. 우리가 힘들고 어렵고 고난과 고통 속에 탄식하고 그 자리만 앉아있으면은 그 자리밖에 없어. 그러나 털고 일어나. 왜? 악한 사탄마귀 더러운 것들 떠나갈지어다. 나는 자유하다. 나는 행복하다. 나는 잘될 것이다. 나는 열릴 것이다. 나는 부러질 것이다. 나는 뚫릴 것이다. 이런 마음을 가지고 긍정적
긍정적인 마음을 가지고 전진하면은 안 되는 게 없어요. 안 되는 게 없어요. 안 되는 게. 우리들 여기까지 그렇게 해서 왔잖아요. 여기까지. 낙심할수록 우리는 낙심하지 말고 언제나 긍정적인 마음을 가지고 찬송하고 하나님께 영광 돌리면 그날이 기분이 좋잖아요. 얼마나 감사한지 몰라요. 또 오늘 함께 하신 여러분들은 절망의 소망으로 불평의 감사로 낙심의 기도로 원망의 찬송으로 변하는 하나님의 기적을 체험하는 은혜를 받게 되시기를 주님의 이름으로 축원합니다. 바울이 그날 밤 감옥에서 하나님의 기적을 체험하던 그 시간에 절망하여 좌절하려던 사람이 있었어요. 누가 그랬죠? 그는 그 옥문을 지키던 간수였어요. 왜? 자기가 지키던 사람들이 다 문을 열고 없어져 버렸단 말이야. 그러니까 이거 큰일 났다. 내가 죽게 생겼다. 내가 차라리 저 사람들한테 주면이 내가 죽겠다. 목매려고 있단 말이야. 그러는데 기적과 절망이 교차하는 현장에서 선생들아 내가 어떻게 하여야 구원을 얻을 수 있습니까? 라고 부르짖는 간수를 향하여 바울이 전한 메시지를 받은 간수의 변화에 대하여 함께 살펴보면 은혜를 받기 원합니다. 살펴보면 이것은 복음의 핵심입니다. 요한복음 3장 16절에 하나님의 세상을 이처럼 사랑하사 독생자를 주셨으니 이는 저를 믿는 자마다 멸망치 않고 영생을 얻게 하려 함이라고 하셨습니다. 본문에서 보면은 바울은 주 예수를 믿으라 그리하면 너와 네 집이 구원을 얻으리라고 했습니다. 주 경학자들은 말씀을 쓴 학자들은 이 구절을 구원의 가능성과 연쇄성을 밝힌 구절이라고 말하고 있습니다. 다시 말하면 예수님을 믿으면 누구든지 구원을 받는다는 가능성과 나도 구원받고 가족도 연쇄적으로 구원받는다는 구원의 연쇄성을 설명하고 있습니다. 우리가 예수 믿고 구원받고 천당 가는 길은 단 하나 예수밖에 없어요. 예수밖에. 아무리 세상에서 좋은 일하고 선한 일하고 구제를 하고 돈을 많이 갖다 푼다 할지라도 그 길로다가 우리는 천국 가는 게 아니에요. 우리는 예수 믿어져야 됩니다. 예수님이 날 위해서 죽으시고 예수님이 날 위해서 죄를 갚아주셨다. 내 죄를 대신 지셨다. 이게 믿어져야 돼요. 확신이 와야 돼. 확신이. 그러면은 예수 위해서 죽겠어. 예수 위해서 죽겠어. 얼마나 간절하게 오는지 알아요? 우리가 예수님 사랑하지 아니하면 이 자리에 와 있겠어요? 예수님 사랑하니까 이 자리에 왔단 말이에요. 예수님 사랑한다고 그러면서 하나님 사랑한다고 그러면서 시간이 다 됐는데 뚜벅뚜벅 들어와서 정신없이 올라오면은 그건 아니잖아요. 미리 준비성 있이 와야 된단 말이에요. 사랑하는 자를 만나고 싶어 해야 되잖아. 사랑하는 자를. 근데도 사랑한다고 그러면서 만나기를 꺼려하고 가기를 꺼려하면 그건 사랑하는 게 아니잖아요. 예수님이 날 위해서 죽으셨는데 그분 위해서 시간 지키기가 그렇게 어려운가요? 와서 예배 드리는 게 그렇게 힘들어요? 우리는 간절히 아까 이병렬 목사님 그랬죠? 갈급한 자, 가난한 자. 우리는 갈급해야 돼요. 예수님 위해서 갈급해야 돼. 우리는 가난한 마음을 가져야 돼요. 그래야만이 예수님이 나를 만나주셔. 간절히 간구하고 기도하고 만나려고 애타고 하면은 하나님이 만나주시잖아. 나는 12살인가 14살이 만났어요. 그만 가가지고 거기서 살았어. 교회에서 일주일 동안 주일학교 이 월요일서부터 주일 저녁부터 해. 그러고부터 토요일까지 하는 거야. 그때는 그냥 살았어. 교회에서 여름에 옷이 그냥 젖었다 말렸다 아버지가 작대기를 끌고 와서 너 미쳤냐 해서 아버지 나 좋아요. 얼마나 좋은지 몰라요. 목이 새가지고 그렇게 했다고. 좋으면 거기서 살고 죽는 거야. 예수님 위해서 우리가 어떻게 순교를 해요?
예수님 사랑하니까 순교한다. 아멘. 사랑하니까. 사랑하지 않으면 순교할 수가 없어요. 나 예수님 위해서 죽겠냐 했는데 한 달 반을 그런 마음을 주더라고요. 너 예수 위해서 죽겠냐? 예, 죽겠어요. 한 달 반을 그런 마음을 주셔. 근데 한 달 반 지나니까 또 평상으로 돌아가. 그런 마음을 주시더라고요. 어떻게 믿어야 합니까? 나 위에 십자가 죽으심으로 내 죄를 사하시고 나를 죄에서 구원하셨다는 것을 믿어야 합니다. 믿어줘야 돼요. 믿어줘야. 그래야 우리는 천국 갈 수 있습니다. 죄를 다 회개해야 돼요. 죄가 있으면 우리는 천국에 못 가요. 이 심령이 더러운데 어떻게 천국 갈 수 있어요? 못 가잖아. 하나님은 예수님은 깨끗한 분이잖아요. 흠도 없고 점도 없다고 했어요. 우리는 회개를 날마다 걸레 빨듯이 행주 빨듯이 안 빨아지면 쌀고 쌓는 게 뭐예요? 붕괴잖아. 붕괴해서 내 심령을 빨아서 하나님 앞에 드려. 그런 나나 여러분들 되길 원합니다. 예수님은 나 위에 십자가 죽으셨고 예수님은 내 죄를 대속해 주셨고 예수님은 나를 구원해 주셨습니다. 나는 예수님을 구주로 믿어줘야 되고 나는 예수 믿고 구원 받았습니다. 확신해야 될 줄 믿습니다. 확신해야 될 줄 믿습니다. 구원받고 난 후에 삶의 변화가 되어야 됩니다. 구원받았고 은혜 받았는데 삶은 옛날하고 똑같으면 안 되잖아. 삶은 조금 변화가 돼야 돼요. 아멘. 바울은 간수와 그 집의 모든 사람들에게 복음을 전했습니다. 바울이 전했잖아요. 그래갖고 간수와 그 가족 모두가 들었어요. 듣고서 그 결과 33절에 보면은 그 번속이 다 세례를 받았다고 했습니다. 예수님 영접했어요. 영접하고 나도 예수 믿고 천국 가겠다. 영접했다. 세례를 받았다는 말은 예수를 믿었다는 말이요. 구원을 받았다는 말입니다. 예수를 믿어 구원받은 결과 어떤 변화가 일어났습니까? 34절에 보면은 저들을 데리고 자기 집에 올라가서 음식을 차려 먹고 그 심령들을 맛있는 음식도 대접했다. 내 것이 안 아까워. 은혜 받으면은. 옛날에 목사님들 나 어려서 그랬어요. 어려서뿐이 아니야. 권사 때까지 그랬어. 목사님들을 하나님 다음에 생각했어. 그렇게 생각하고 얼마나 목사님을 바라보고 목사님 어디서 길거리에서 만나면 하나님 만난 것 같아. 그 목사님이 손 한번 잡아주면은 얼마나 감사하지. 얼마나 감사하지. 목사님이 밥 한 끼 사주면 그거는 뭐 말할 것도 없어. 얼마나 소문내고 다녀. 나 목사님이 밥 사줘. 얼마나 좋은지. 얼마나 좋은. 지금 우리들 그렇게 합니까? 지금 신령들 그렇게 해요? 목사님을 우습게 하러. 우습게 하는데다 내가 엊그제 뭐 김문원 목사님인지 누군지는 뭐 욕을 달라졌습니다. 바울과 실라는 감옥에 갇힌 죄수들이고 간수는 그 사람들을 지키고 감시하는 사람입니다. 그런데 사적인 접촉도 없었어요. 특별 대우도 해주지 않았어요. 그런데 그는 예수를 영접하고 난 뒤에 바울과 실라를 대하는 태도가 달라졌습니다. 은혜 받았으니까. 예수 위해서 죽겠어. 솔직히 내 여기 몇 시에 온 줄 알아요? 11시 반에 왔어요. 11시 반에 와서 너무 일찍 와서 저기 커피숍 들어가서 1시간 동안 앉아 있었어. 내가 말씀을 전해야겠는데 늦게 가면 안 되잖아. 미리 와서 기도라도 하려고. 전화하니까 집에 계시다고 하더라고. 여기까지 왔는데. 그래서는 또 왔다 갔다. 그래서 회장님한테 전화했더니 나중에 이병일 목사님은 이쪽으로 안 들어오고 이쪽으로 안 들어오고 그래가지고 전화하니까 지하에서 대답을 해. 어딘데요? 오니까 나 여기 교회 왔어요. 그래. 어머, 나는 지금 이쪽에서 기다리고 있는데 우리는 그런 마음이야 돼요. 하나님 앞에 준비성으로 내 태도부터 그런 마음으로 우리는 앞으로 우리 단체를 빛내는 우리 단체가 될 줄 믿습니다. 여기 보면은 자기에게 예수를 알게 해주고
예수를 전해준 바울을 예수님 대접하는 심정으로 대접했습니다. 아멘. 얼마나 감사합니까? 얼마나. 예수 믿고 은혜 받고 나면은 일상 용어가 틀려져요. 아멘. 용어가 남편 대하는 것도 틀려져. 아멘. 부인 대하는 것도 틀려져. 아멘. 얼마나 이쁜지 몰라. 아멘. 나는 우리 남편 저기 신공영색으로 마지막에 가셨거든요. 근데 당신이 힘이 없어서 이 뒤처지를 못해. 병원에 있는데. 근데 화장실까지는 갔는데 뒤처지를 못하는 거야. 뒤처지를 내가 해주는데 냄새가 하나도 안 나. 하나도 안 나. 야, 그래 내가 예수님 성령님이 이런 식이구나. 이런 거구나. 너무너무 불쌍하고 안타깝고 얼마 못 산다고 그러는데 기가 막힌 거야. 기가 막혀. 근데 막 얼마나 내가 얼마나 냄새가 날 텐데 하나도 안 나. 이걸 코를 막아놓으신 거야 하나님이. 그때 너무 감사했어요. 그런 게. 내가 처리를 해줄 수가 있잖아. 내가 비유가 약한데 그때는 하나 그런 마음이야. 그런 게 없어. 얼마나 감사한지. 걔 불쌍하게 보냈다니까. 66에 우리는 그런 마음이 영원토록 지속되어져야 될 줄 믿습니다. 아멘. 그래서 예배를 마치고 심령이 어떻게 됐냐면은 예배를 마치고 집에 들어서면 여자 집사님이 남편에게 교회만 가면은 목사님이 할렐루야 할렐루야 하면은 모은 교인들이 목사님한테 그냥 아주 90도로 인사를 하고 목사님이 할렐루야 할렐루야 반갑다고 그러면 뭐 그냥 맛있는 거 갖다 목사님한테 주고 이러는 거야. 그러니까 이 집사님이 생각할 때 아유 너무 좋다. 예수님들은 이런 건가 보다. 그러고서는 집에 갔는데 남편은 안 믿어. 남편은 안 믿는 남편인데 남편한테 할렐루야 하니까 야 너 미쳤냐? 너 미쳤냐 하니까 너무너무 이 여자 집사님은 아주 그냥 은혜를 받은 거야. 우리가 은혜 받으면 달라져야 돼. 아멘. 이분도 달라진 거야. 은혜 받아서. 우리는 그런 마음을 하나님이 주셔야 돼요. 갈급한 마음이 있어야 주셔. 갈급하지 아니하면 안 주셔. 저 보니까 그렇더라고요. 은혜 받고 능력 받고 성령 받았을 때 갈급하니까 주시더라고요. 아멘. 날마다 저녁마다 기도원 우리 바로 위에가 집 위에가 기도원이었거든요. 근데 날마다 올라가 기도를 하면 하나님이 기도원하고 하나가 되게 만들어. 나를 기도원에서 딱 붙여놓고 떨어지지 못하게 만들어. 손이 바위야. 큰 바위야. 얼마나 입이 그냥 입신 들어가 버려. 그냥 앉은 채로. 근데 어떻게 하니까 입은 떨어지고 몸만 들어가는 거야. 그래서 내가 원장한테 그랬어. 원장님 나 지금 또 입신 들어갔어. 그러니까 405장 불러 그러더라. 그거 부르니까 딱 풀어지는 거야. 우리는 그런 때가 지속적이게 있어야 되는데 그런 때 지나갔어. 지나가고 어떤 때는 내가 예수 위에 올라질 때도 있어요. 여러분들은 아닌지는 모르지만 저는 그런 때도 있어. 우리가 기도해서 병이 낫고 기도해서 응답받으면 내가 기도해서 받았다고 그래. 하나님이 해주셨다고 해야 되잖아. 예수님이 이렇게 해결해 주셨다고 해야 되잖아. 근데 그건 아랑곳 없이 처음에는 예수님한테 해달라고 칼급해서 간구해. 그러나 나중에 낫고 나중에 해결되면 기도했더니 하나님이 기도해서 이렇게 됐어. 나 기도했어. 예수님을 높여야 되잖아. 예수님이 인도해 주시고 예수님이 해결해 주셨어. 예수님이 아버지께서 역사해 주셨어. 이래야 되거든. 우리는 나 나타낼 때가 얼마나 많은지 몰라요. 하나님을 높이는 나나 여러분들 되길 원합니다. 요한일서 4장 20절에 보면은 사도 요한은 누구든지 하나님을 사랑하노라 하고 그 형제를 미워하면은 이는 거짓말이라고 했습니다. 하나님을 사랑하는데 형제를 미워하면 되겠어요? 표징이 뭐야? 하나님이 사랑이잖아. 아멘. 원어가 하나님 근본이 뿌리가 사랑인데 아멘. 하나님을 사랑한다고 그러면서 하나님을 사랑한다고 그러면서 형제를 미워하면 그거는 아니지요. 그건 사랑하는 게 아니잖아. 이중 성격이지. 우리는
하나가 되며 하나님 사랑이나 형제 사랑이나 똑같을 줄 믿습니다. 아멘. 형제 사랑은 주님의 사랑의 표시입니다. 아멘. 주의 종을 사랑하는 것도 주님을 사랑할 때만 가능해집니다. 아멘. 크게 기뻐했습니다. 둘째는 저와 이 온 집이 하나님을 믿음으로 크게 기뻐하니라고 했습니다. 아멘. 예수 믿고 구원받은 사람들의 두 번째 변화입니다. 기쁘다, 평안하다, 행복하다, 감사하다. 입에서 아멘. 자꾸 나와야 돼. 아멘. 입에서 자꾸 불평, 불만 나오면 안 돼. 아내를 내가 각성해 볼 일이 있어요. 불평, 불만 나오면 내가 왜 이러지? 아니다. 이런 때를 우리가 생각해야 될 줄 믿습니다. 아멘. 감사해야 돼요. 얼마나 감사한지 몰라. 아멘. 나는 길 가다가도 어제도 교회 가다가 어떤 분이 여기 왜 벤치에 앉으면 따뜻하잖아. 따뜻하니까 너무 따뜻해서 좋아요 그러더라고. 그래 내가 그분한테 우리 한국이 너무 좋지요? 그러니까 예. 그런데 이렇게 한국을 자꾸 자유를 뺏으려고 그러니 어떻게 하면 좋아요? 그러니까 그러게 말이에요. 그래요. 가면 어디 가든지 따뜻하지, 어디 가든지 여름에 시원하지, 어디 가든지 물이 있지, 어디 가든지 화장실 깨끗하지. 얼마나 좋아요. 너무너무 감사하단 말이에요. 이런 한국에서 사는 것을 우리가 감사해야 될 줄 믿습니다. 간수에 온 집이 그렇게 되었습니다. 바울은 주 예수를 믿으라 그리하면 너와 네 집이 구원을 얻으리라 했습니다. 아멘. 간수와 그 가족들은 그 말씀대로 온 집이 믿고 구원받고 크게 기뻐하게 된 것입니다. 아멘. 여기서 우리는 온 집과 온 가족이 그리고 모든 가정들이 행복해지고 평안해지고 살만 나고 좋고 웃고 기뻐하는 비결이 무엇인가요? 발견해야 될 줄 믿습니다. 아멘. 그것은 사업의 성공해서 떼돈을 벌었기 때문도 아니에요. 주식에 투자해서 돈을 벌어서 그 돈 때문에 기뻐한 것도 아니에요. 무엇 때문에 기뻐했습니까? 어떤 사람이 퇴직금을 몽땅 벌어서 주식에 투자했습니다. 예배 시간에도 휴대폰을 켜놓고 주식이 올라가면 웃고 주식이 내려가면 인상 쓰고 이러는 신령들이 있어요. 기도하라고 눈 감으면은 주가 오르락내리락 주가가 오르락내리락 그것만 보여. 그것만 눈에 떠올라 주여 한다는 것이 주식한다고 그렇게 되지 않기를 원합니다. 성공을 하고 권력을 잡고 출세를 했기 때문에 행복한 것이 아니에요. 간수의 집안이 기쁨이 넘치고 행복이 넘치게 된 이유는 주 예수를 믿었기 때문에 그 말씀대로 믿음으로 크게 기뻐하라고 하셨습니다. 예수를 믿었기 때문에 행복한 것입니다. 우리는 예수 안에서 행복하잖아요. 우리가 뭐 돈이 그렇게 많아요? 우리 목사님들 누구야? 우리 박광환 목사님은 돈이 많다고 그랬죠? 근데 우리 박경자 목사님 빼고 다른 분들은 그냥 거기서 거긴 것 같아. 내가 볼 때는 그래. 더 많은 분 있는지는 몰라. 근데 돈이 많아서 기뻐요? 아니잖아. 찬양에서 기쁘죠. 우리는 예수 안에서 기쁘잖아요. 아멘. 감사해요. 아멘. 우리는 행복해야 될 줄 믿습니다. 아멘. 여기서 보면은 예수 떠나면 개인도 가정도 국가도 지옥이에요. 지옥이랍니다. 예수 떠나면. 그러나 예수와 함께하면 초막도 궁궐도 천국이 될 줄 믿습니다. 천국이 될 줄 믿습니다. 감사합니다. 기도하겠습니다. 감사합니다. 하나님 감사합니다. 악하고 더러운 사탄 마귀가 예수 이름으로 예수 명령으로 예수의 피로 파쇄되고 하나님 은혜 안에서 아버지 하나님 떠나가고 온전히 저희 마음과 생각과 심령이 천국이 될 줄 믿습니다. 예수 안에서 예수 믿고 우리는 천국 가는 그 믿음으로 인하여서 얼마나 감사한지 모릅니다. 하나님 앞에 늘 감사가 넘치고 은혜가 넘치고 기쁨과 소망이 넘치는 나나 우리 목사님들 되기를 원합니다. 모든 걸 날 도움해 주신 예수 그리스도 이름 받들어 기도 올려옵니다. 아멘.